그 집이요, 그 집이. 제작은. 아니, 제작. 아, 누가 또 빈집 좀 얻어달라고 그래가지고. 낙엽 집어넣어 또 우리 한다. 두 건 해야. 뭐요? 산 하나 두 건이 팔려고 있어. 아, 아버님 산 팔을 게 있다고요? 처갓집 거 하나 오고 아. 내 동생 거 하나 오고. 예. 그거 다 아무도 팔았어. 알겠습니다. 예. 아버님, 어디? 저, 시퍼런 이탈이 있지? 예. 그 집. 아, 그 집? 아, 주인하고 잘 아시죠? 주인이야, 저기 살수 있고. 그러니까 그, 나중에라도 주인 혹시 보면은 젊은 사람 얘기 좀 해줄 수 있나 해서. 그 사람 이후로 오들 안 해요. 아, 오들 안 해요? 그러면 뭐 어떻게 연락을 해야 뭐 허가를 받고 살아야지 그냥 살 수는 없잖아요. 이장한테 물어보면 전화번호 할 것이네. 아, 이장님한테? 전화번호. 여기 이장님은 누구세요? 유재수이라고. 아, 유재수 아주머니? 남자요. 남자예요? 제일 저보다 제일 닮았지. 제일 그애 있지? 예. 그 집 제일 닮아. 하얀 집 날망? 그 집이 기장가 흐연 집 아, 제일 닮아. 유재숙 씨가 이장님이시라고? 아, 그 재승이 집이야? 제일 닮아. 저. 우리는 거기는 그 1년에 한 번도 갈 일도 없어. 한동이라도. 거기 말고 다른 집은, 다른 빈집 없어요? 여기하고 두 집 말고 또? 빈집이 겨울랑 있는데 그런 집은 안 내는 거야. 아, 일단 내놓을 수 있는 데가 두 군데라 이 말이죠? 다음에 야, 한번 그 일을, 찾아야 되겠다. 그 일을 보고 물어봐야 이제. 그렇지, 물어봐야죠. 물어봐야지. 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 아, 썩어 문드러져도 안 내놓는 사람이 아무도 있어요. 돈에 안 빨잖아. 그러니까. 그냥 무너지고 어쨌든 전혀 그런 데 관심 없으신 분도 있고, 또 누구라도 들어와서 이게 다듬으면 집도 또 오래 가고, 동네도 또 환해지고 그러니까, 또 허락하시는 분도 있고. 관리하고 살으라고 하면 됐지. 예. 또 우선 안 팔면 임시. 아버님, 저는 깨끗하게 해놓고 살잖아요. 뭐 풀 이만한 거 제가 다 뽑고, 그걸 다 치우고. 안 팔아? 내 집은. 그러니까 안 팔아요, 저도. 제가 살던 사는 집도 안 팔아요. 우리 옆집 집도 안 팔자. 우리 그 집도 안 팔자. 그러니까 거기도 집도 좋잖아요. 그게 안 팔자. 예. 그래 이제 가만 몇 년이라도 살 수 있으면 살면서 주변에 있는 뭐 땅을 좀 사서 조그맣게 농막식으로 진다든지 하면서 터전을 잡아야지. 최고네. 우리 아들 참. 예. 그 어떻게 이제 못 들어가서? 아니야. 아유 몇 개 들어가면 돼. 자, 제가 사는 이웃 동네에 왔는데요. 제가 오늘 한 3번째 왔습니다. 동네 어르신들한테 무조건 물어봐서 빈집 좀 소개를 받았습니다. 물론 이게 될지 안 될지는 모릅니다. 예, 저희 영상을 보시는 분들한테 시골에서 빈집 구하는 방법이라든지 혹은 제가 빈집을 구해서 소개를 시켜드리려고 좀 나왔는데요. 제가 지금 일하는 중에 제 관할 지역이라서 지금 잠깐 나왔어요. 빈집을 한번 구경을 해봅니다. 아, 이 집인 것 같네요. 이 집인 것 같은데, 자, 이 집인 것 같은데, 와우, 요거 좀 심각한데. 이렇게 오, 나쁘지 않습니다. 요거는요, 마당 같은 경우는 요건 뭐 아주 간단한 정도고, 예초기를 한 번만 돌리면 뭐 30분이면 끝나는 일이고요. 저쪽에는 헛간으로 썼던 공간. 제 영상 보셨다라면 저희 집도 저런 공간이 있어요. 아, 그건 무시하고 이게 본 집인데, 아, 요것도 방이 3칸일 것 같네요. 그 샤시로 쭉 해놔가지고 겨울에 특별히 추울 것 같진 않아.
제가 수시로 와서 이 주인하고 연락을 취해 본 다음에 살 수 있는 여부를 좀 확인해서 알려드리려고. 아, 요건 대추나무가 네 그루가 있네요. 뒤에는 감나무가 있고. 집 뒷곁을 한번 가볼게요. 아하, 집 뒷곁으로. 이 정도면은 부지런하신 분이면 뭐 2, 3일만 바짝 청소하면 풀은 없어질 것 같고, 집 천장은 뭐 내 집이 아니니까 특별히 힘들 건 없을 것 같습니다. 이렇게 돼 있고, 뭐 사람이 1년만 안 살아도 이렇게 되니까요. 조금만 정리하면 돼요. 이거 한번 볼까? 문이 과연 열릴려나? 여기 열린다. 이렇게 방에 하나, 둘, 셋. 저쪽 세면장. 지붕을 늘려서 앞에 문을 이렇게 키운 상황입니다. 이건 정말 몸만 들어오면 살 수 있는 정도는 다 되어져 있어요. 이거는 대부분 주인분들이 그냥 살림살이를 이게 놓고 쓰라고들 많이 하세요. 제가 그런 경우 많이 봤거든요. 계속해서 오늘은 여기까지 말씀드리고요. 계속해서 이 집 상황에 대해서 차후에 소식을 전달해 드리겠습니다.